주연. 진짜 미쳤다. 아 진짜 어떡해. 그리고 사면 너무 예쁘다. 이렇게 크리스마스 1차 배송 끝. 꽃이 너무 예쁜데? 대박. 너무 예쁘지? 이게 허접한 거 필요없고 이렇게 끝. 이게 그 포스트인가? 생각보다 너무 예쁜데? 그리고 그 상품 뭔지 모르겠어. 맛있겠다고. 예쁘다. 너무 예쁜데? 진짜 너무 예쁜데? 단체로는 생각보다 너무 마음에 드는데요? 잠깐만. 뭐지? 이런 것도 있었네. 상품에. 엽서구나. 이거 뭐야? 진짜. 미쳤다. 이거 좋다. 이게 완성? 그런 건가? 나중에 차근차근 읽어보면 다이어리도 있네? 모르지. 진짜 몰라? 써야겠어요. 진짜 미쳤다.
와 이거 뭐야 진짜? 와, 와 진짜 진짜 너무 잘생겼는데? 이 진짜 너무 예쁘다.